ผลไม้ข้างหน้านี่คือสมุนไพรอีกชนิดหนึ่งนะพี่น้องเด้อ ชำมะเลียง สมุนไพรชำมะเลียง ส่วนมากคนจะบ่ค่อยรู้จักปานใดนะพี่น้องเนาะ มันจะอยู่แถวภาคกลาง ภาคเหนือ หรืออยู่จังหวัดใดเคยเห็นก็คอมเมนต์มาบอกกันนะพี่น้องเด้อ สรรพคุณทางยาของเพิ่นสามารถช่วยไปบรรเทาอาการพวกท้องเสียนะพี่น้องเด้อ แม่นไผท้องเสีย เอาเม็ดของเพิ่นนี่แหละ เอาผลของเพิ่นเอามาหย่ำกินพี่น้อง ค่อยๆกิน จะเฮ็ดให้อาการท้องเสียนั้นบรรเทาเบาบางหรือดีขึ้นเด้อ รากของเพิ่นยังสามารถช่วยไปบรรเทาอาการพวกไข้ได้พี่น้องเด้อ ไผเป็นไข้กินยาหยังบ่เซาบ่หาย ให้ท่านเอารากของต้นชำมะเลียงนี้ เอามาฝนใส่น้ำหนึ่งแก้วกินได้พี่น้องเด้อ กินเช้าเที่ยงเย็นได้เด้อพี่น้องเด้อ จะทำให้อาการพวกไข้ร้อนในกระหายน้ำ แก้ไข้พิษ ไข้กาฬ ไข้เหนือ ไข้ต่างๆ เพิ่นสามารถช่วยบรรเทาอาการพวกไข้ได้อย่างดีได้พี่น้องเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกเลือดดังออก หรือเลือดกำเดาออกนะพี่น้องเนาะ เพิ่นสามารถช่วยได้ เอาส่วนแก่นส่วนรากของเพิ่นไปต้มอยู่ต้มกินจะสามารถช่วยบรรเทาเด้อพี่น้องเด้อ ต้นชำมะเลียงนี้เพิ่นยังสามารถช่วยแก้จุกเสียดแน่นท้อง สามารถช่วยบำรุงไต บำรุงตับเด้อพี่น้องเด้อ ไผตับบ่ดี ไตบ่ดี เอาแก่นเอารากของเพิ่นไปต้มอยู่ต้มกินจะสามารถช่วยบำรุงตับได้อย่างดีเด้อพี่น้องเด้อ ช่วยลดน้ำตาลในเส้นเลือดได้ด้วยนะครับ